안녕하세요 맛잘알 여러분. 무더위 날리는 위대 삼겹살 성집 깜보 위대점을 소개합니다. 왜 깜보냐고요? 첫째, 냉삼 맛집 클라스. 최상급 국내산 냉동 삼겹살의 환상적인 마블링 드셔보시면 압니다. 잡내 없이 고소함이 폭발. 둘째, 가성비 끝판왕. 퀄리티는 육피, 가격은 DOWN. 부담 없이 즐기는 돼지 스페셜 냉삼 껍데기 볶음밥 조합. 둘이 먹다 하나 쓰러져도 모를 맛. 셋째, 곁들임 천국. 기본 순두부찌개 푸짐함의 감동, 파절이 소스 맛의 기절. 네이버 예약하면 떡라면 오목사 바로 미나리까지 공짜. 이 모든 혜택 놓치면 스투핏. 넷째, 힙트로 분위기. 추억 소환 BGM 들으며 인생샷 팡팡. 데이트, 회식, 모임, 외식, 낮술까지 완벽 커버. 다섯째, 주차 걱정 해소. 넓고 넓은 지하 주차장 완비. 위대 주민이라면 무조건 가야 하는 곳. 오늘 점심과 저녁 시간 깜보 위대 삼겹살 고기집에서 삼겹살에 소주 한 잔 어떠세요? 볶음밥에 눈꽃 치즈와 후라이 올려서 먹으면 삼겹살 외식 마무리 완벽한 거죠.